Action. ও বাজি, হোলি নাকি? কি হোলি? হোলি তা রং কিনি দিবনি, হোলি কিনি দিবনি মোক? হোলি? দিবনি মোক? চলাই দে আজি, চলাই দে। রস, রস। আলে। দেখটা কি করবো তুই আরো? রং। হোলি। ইলা হবে নি, ইলা হবে নি। দোকানের মাল লাগে ইলা। আর দোকানের মাল লাগে ইলা। ইলা চায়না মাল চলবে নি, দোকানের মাল লাগে। দোকানের যেখান মাল ধরে, এখানে আরো বেশি ভালো। হবে নি ইলা, মুই নিলিম। কি হবে নি, হবে নি? দোকানে লাগবে না। পয়সা দিবা নি বাপ। পেলবো কি রে? মোক পিচকারি লাগে মোক। পিচকারি আনি দে মোক। পিচকারি? মোক পিচকারি লাগবে, মুই কেন কম ইটা, পিচকারি লাগে মোক। এইটা এনে করে লিবো আর লোক লাগাই বেড়াবো। দে এনে করে। দাঁড়া, পিচকারি এনে দেছু। ওই পিচকারি, ওই দেখ। কি করে? পিচকারি, পিচকারি, এই দেখ। আমি এনে করে খেলে বেড়াই, ছোটবেলা তো লাগি গেছিল। মুই লাগবে না, মোক পিচকারি এনে দে, এনে করে। এইটা কি, এইটা কি? এইটাও তো পিচকারি, ওটা পিচকারি থেকে এইটা পিচকারি বেশি ভালো। মোক হাতেরটা লাগবে কি? দিতে কেন এইটা দেখি চিপেছি। এইটা হাতে নাই, ওই দেখ কি লিখেছে। লিবি মুরা, লিবি মুরা মুই। তুই লিবু কি না? চুপচাপ মার, এইটাই রেখে দেবো। আর আসপুরি। পিচকারি কইলা, দে তুই, মুতে দিলা। কি উড়াতে ওরা? পিচকারি নাই। তোমার মতন যেগুলা আমার ছিল ওগুলা এটা দিয়ে খেলে বেড়াইছি। আর তোমার লাগে এরা নতুন নতুন ফ্যাশন লেগেছে। ও বাচ্চারা রে, বাচ্চারা রে। কি হচ্ছে রে, কি হচ্ছে রে? এই, এই, আছে, আছে। আয় না, শালা, আয়। ব্যাগ দিয়ে মুচড়ে দিবু, আয় না। আজি, আজি মোর বন্দুক লগা, আগ মোক বম লাগা হে। ওই। কি করে? হোলি, হোলি। ও, আগ মোক হোলি লাগা, হোলি লাগা। ধত। আয়, আয় না, শালা। আয় দি, গজ গজাই দিম। আয়। ইলা পাগলা পাগলা না কি বে? রং ধরবার, খেলবার রং ধরে আছে, এমা তো ব্যাগ আর বোতল ধরে আছে। যাম না, নি যাম, এমার লগত। যা তো তুই বন্ধু, তুই যা তো। আরে, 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 মুই যাও। এই, তুই, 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 লাগাই দিবে। মোর বন্ধু রোলা, আগু মো সুদায় না। দোনো মাই আছে, আয়। আয় না খালি, এলা, তোর এলা। ও বন্ধু, এটা একজন খুবই রং লাগাচ্ছে। আয়, আয়, রং ধরে। আরে? ওই, ওই, উঠা। আয়, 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 আয়। আসো না। ঠিক আছে না, এটা কি দা? আয়, আয়, আয়। আমার সঙ্গে রাম খেলবে। বন্ধু, এটা, এটা রাখো। লে বন্ধু, পেক বানা। টাকা তো দিল নি ও না। বন্ধু, তোক লাল মারান বাকি না। এ, ইডা, ইডা। ইলা কি আনছি? দেশি আনছি আরো। আরে, ইলা দেশি লাল ধরে চলে আইছি। দেশি, দেশি কায় খাবে আজ? আরে, দেশিরাই বন্ধু, দেশিরাই ভালো, দেশি এলা খাও না। হ্যাঁ, তো লাল ছিল আর। দেখবে না, এলা কিবা হোলির পাবার আর তোমার লেও না, একবার খালি চাখে দেখো। এ, সেই যে দেশি বন্ধু, বাবা। দেশি আনলাম তো মা। ল, ল, আজিকাল ওই বন্ধু, তা ফেলালো বন্ধু। এই পড়ে গেল না? তো তোমার তুই বন্ধু, চাকনা কই বন্ধু? মারো না এখানে, এনা করে মারবা লাগে, এটা চাকনা নাই না? হ্যাঁ, চেঞ্জ করবো। ও, চেঞ্জ করবো। দেখেন, পড়বেন, পড়বেন। বন্ধু, ঠেকনা লেগেছে বন্ধু, ল তখন। কিবা কর না, কিবা কর না। Yes. মারো, মারো। এই, ইডা আরো কোনো খাওয়া। এই বন্ধু, এ কোন খাজি তুই আর? মালডা চাহার মতো খালি না, মিঠা লাগাচ্ছে বন্ধু। মিঠা লাগাচ্ছে? বন্ধু, নিশা লাগাচ্ছে। হ্যাঁ, নিশা লাগে। আহা। এই, ডিজে, ডিজে আইছে না আইছে? ডিজে? ডান্স করবা। আরে। ও, ডিজে, ডিজে আনবে তো, বক্সলা, উলা বক্সলা তো। হ্যাঁ, বক্সলা, বক্সলা, উলা বক্সলা আনবে, উলা বক্সলা আনবে তো। আনবে তো বক্সলা, যাবেন? চলো ডাকো বা। পরে যাই, পরে যাই। আউ দিলা দিকে শেষ করে না, দুই তাবে দুই একটা মান নকে, মাইক কোনো খালি এখানে। বিন্দাস সারাদিন হবো বন্ধু। হ্যাঁ বন্ধু, ভালো মাল আছে। বন্ধু, বন্ধু, তুই মোক ঠুকলো। হ্যাঁ? এ বন্ধু, কেন করছিস? মুই তো খিলানো, তুই আর মোক ঠুকেছিস রে। না বন্ধু, মুই ঠুকুনি। তে কি করলো তে মোক? আচ্ছা, লানু তো। দে বন্ধু, তুই মোক কেন ঠুকলো, কেন করি তুই ঠুকে? তো তাত না বন্ধু, কেন করছিস তুই? মুই তো ঠুকুনি বন্ধু। তুই ঠুকলো বন্ধু। না বন্ধু, মুই কেন ঠুকনু তো কদি। মোক লাগিল বন্ধু। মুই এইখান আনছি না, ভালো এইখান জিনিস। তে কো তুই তে ঠুকাবে কেন ওরা খান খান? এইখান, মুই যেন তুই ঠুকলো। এইখান জিনিস কেন ভালো লাগিল। ও, তে তুই কোন না লাল, লাল। ওটা হল চাব্বাসি। দিদি বন্ধু ঠুকলো ফেসে তুই। চাব্বাসি বন্ধু, চাব্বাসি। আর বন্ধু, তোমার দুজন হোলি খেলা। বন্ধু। হ্যাঁ? হ্যাঁ। যাও। চলে যাবো বন্ধু। মোক ঘর থেকে গালি দিবে বন্ধু। বন্ধু, এরা খালি না বন্ধু, না, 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 না। খাওয়ানি বন্ধু, না। না। কালি খামো। চল, চল, চল। তে তুই আমি খালি হোলি খামো, হোলি। তে থাম না তো, খালি। হ্যাঁ, লে, লে, মার। এ বন্ধু, অত খাইস না বন্ধু। মুই গেনু বন্ধু, হবে? মুই যাও। মুই গেনু বন্ধু। হ্যাঁ বন্ধু, নে বন্ধু, খিলা দিনু। এ বন্ধু, মুই গেনু, হ্যাঁ। মিটি গোগল বাল। মুই গেনু বন্ধু। তো দেবো বন্ধু। চ, আমা হোলি খেলমা, ইটা রাখে দে, ইটা পরে খামো। দে বন্ধু, খাম রে মুই রে। এলা নি খামো। পরে খামো, পরে। আচ্ছা, ঠিক আছে। ইটা রাখে দে, পরে খামো। এলা হয়ে গেল, চলো। হোলি খেলাম এলা। লে, উঠা লে। চলো, ইটা লো, আর চলো বন্ধু, আমার রং খেলে লি, চল। আরে, অত দূর নেই, অত দূর। না, কিটা বন্ধু? না, আমার দুইজনের রং খেলি, চল। দুইজনের, দিনা আমার তাহলে। হ্যাপি হোলি। দা, হ্যাপি মকর। হ্যাপি হোলি। কি? হ্যাপি কি হলো বন্ধু? হ্যাপি হোলি। কি? হ্যাপি হোলি, হ্যাপি হোলি। ও, হ্যাপি হরি? হ্যাঁ, হ্যাপি হরি। হ্যাপি হরি। না বন্ধু, হ্যাপি হরি। হ্যাপি হরি বন্ধু। চল বন্ধু, চল। তুই কায় রে? হ্যাঁ? আমার গেট কেন থামিছি রে? মোর বাপ না মোর সামনে রয়, তুই কি রে? হ্যাঁ? ও বন্ধু, ইটা কায় তে? তোমার ঘরের সামনে দাঁড়াইছে। কায় জানে বন্ধু? হ্যাঁ? কায় জানে? হ্যাপি হরি। ও বন্ধু, কে পালো রে? ওই, ওই বন্ধু, ওই, ওই, শুন না, ওই, শুন না রে, ওই, শুন না রে। শুন, শুন, শুন। শুন না রে বন্ধু, ওই বন্ধু, ওই বন্ধু, শুন না রে। ও বন্ধু, না তো। ও বন্ধু, মুই সেই দিন দয়া ঠুকি লাগি রে মোক। কত রঙে লাগি রে। ওই, কেন বলছিস? তোরটা কোনে? কি বা বললি? শালার বেটা, মোক চিনা পাই না রে, তোর বাপ রে, তোর বাপ। রং লাগাচ্ছে বাপ। অত বড় সাহস। দারু খা ছুটাই দিম, দারু খা তোর। ফের দারু খাইছি না যে। ও বন্ধু, মোর বাপ রে। ও বন্ধু, মোর বাপ রে, বন্ধু। ওই, ভাই।